హాయ్ అండి, నమస్తే. వెల్కమ్ టు జిఆర్ ఫుడ్స్. ఇవాళ వీడియోలో బీరకాయ ఫ్రైని ఎంతో ఈజీగా ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. 1 కిలో బీరకాయలను తీసుకుని ఈ విధంగా ముక్కల కింద కట్ చేసుకుని ఉంచుకోవాలి. స్టవ్ పై పాన్ పెట్టుకుని ఆయిల్ వేసుకోవాలి. ఈ ఆయిల్ హీట్ అయిన తర్వాత ఒలుసుకుని ఉంచుకున్న వెల్లుల్లి రెమ్మలు, 1 స్పూన్ మినపప్పు, 1 స్పూన్ పచ్చిశనగపప్పు, 1 స్పూన్ ఆవాలు, 1/2 స్పూన్ జీలకర్ర, ఎండుమిరపకాయలు, కరివేపాకు వేసుకుని వీటిని ఫ్రై చేసుకోవాలి. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు చిన్నగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలను కూడా వేసుకుని బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ తాలింపు వేగిన తర్వాత మనం చిన్నగా కట్ చేసుకుని ఉంచుకున్న బీరకాయ ముక్కలను కూడా వేసుకుని వీటిని అన్నింటినీ మిక్స్ చేసుకోవాలి. ఈ బీరకాయల్లో ఇప్పుడు కొద్దిగా పసుపు, సరిపడా సాల్ట్ కూడా యాడ్ చేసుకుని వీటన్నిటిని బాగా కలుపుకొని లిడ్ పెట్టుకుని ఈ కూరను ఉడికించుకోవాలి. బీరకాయలను ఎక్కువగా పచ్చిమ కూరగా యూజ్ చేస్తూ ఉంటారు. ఆ పచ్చిమ కూరను ఈ ప్రాసెస్లోనే ఎక్కువగా చేస్తూ ఉంటారు. ఇప్పుడు ఈ బీరకాయ కూరలో వాటర్ ఎక్కువగా వచ్చింది కదండి. ఇప్పుడు ఈ వాటర్ దగ్గరగా అయ్యే వరకు ఈ బీరకాయ కూరను మనం ఫ్రై చేసుకోవాలి. చూసారు కదా, ఈ విధంగా ఆయిల్ తేలే వరకు, ఈ కూర దగ్గరగా అయ్యే వరకు ఈ కూరను ఫ్రై చేసుకోవాలి. చూసారు కదా, ఎంతో ఈజీగా ఈ బీరకాయ పచ్చిమ కూరను ఎలా ప్రిపేర్ చేశానో. మా ఛానల్లో పెట్టే వంటలు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్రక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయడం మర్చిపోకండి.